ยอมือ 10 นิ้ว ตั้งขึ้นวางกิ้ว ก๋ายเก๊าเกศา แตบใต้พระติตะทะไลยรัตนา ผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน ด้วยความเคารพนอบนบปู๋จา ยอมือ 10 นิ้วไหว้สาปารมีธรรมครูบาอาจ๋ารย์ พระเถรานุเถระ พระเจ้าพระสงฆ์ทุกรูปทุกตนด้วยความเคารพ ศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลาย มาปะกั๋นละเน่อ มาปะกั๋นแล้วกับช่วงเวลารายก๋านมรดกธรรมล้านนา ดำเนินรายก๋านโดยกระผมอาตมาภาพพระครูสังฆรักษ์ธนรัตนสิริ วัดหริการามสันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้นำเอารายก๋านมาปะมาปบกับศรัทธาญาติโยมต้านสาธุชนพุทธบริษัทตังหลายในวันปุธ วันนี้ก็ได้มาปะมาปบกั๋น ในวันปุธตี้ 28 เดือนพฤษภาคม พุทธศักราช 2568 ก็ได้มาปะกั๋นแถมละเน่อ ศรัทธาญาติโยม ได้มาปะกั๋นแล้ว ถือว่าเป๋นบุญตึงสองเบื้องเฟื่องฝ่าย อาตมาภาพก็ยังมีบุญตี้ยังได้มีโอกาสมาปะมาปบกับศรัทธา ยังมีโอกาสตี้จะได้หันตะวันของวันตี้ 28 พฤษภาคม ศรัทธาญาติโยมก็มีบุญตี้ยังได้หันตะวัน ยังจะได้สดับรับฟังพระธรรมเตสนาจากครูบาอาจ๋ารย์พระเจ้าพระสงฆ์แต่ละรูปแต่ละต๋นตี้ได้สลับสับเปลี่ยนกั๋น ได้มาอู้มาจ๋า ได้มาเอาธรรมะหื้อกับศรัทธาญาติโยมต้านสาธุชน เถิงบ้านเถิงจอง ศรัทธาญาติโยมก็อยู่บ้านอยู่จองได้หมุนคลื่นวิทยุแต่ละคลื่น ตี้ได้เกยฟังมา ก็รอฟังพระเจ้าพระสงฆ์แต่ละต๋นแต่ละองค์ วันนี้ก็ได้มาปะมาปบกั๋นแล้ว ก่อนตี้เฮาจะได้สดับรับฟังพระสัทธรรมเตสนาแบบปื๊นบ้านล้านนานั้นก็ เฮามาย้อมจิตย้อมใจ๋ก่อนเนาะ ศรัทธาญาติโยมเฮาต้านตังหลาย มาย้อมจิตย้อมใจ๋ เปื้อตี้จะได้เป๋นดังภาชนะรองรับเอาพระสัทธรรมเตสนา ประนมมือ กราบนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง ปูเชมิ อิมินา สักกาเรนะ ธัมมัง ปูเชมิ อิมินา สักกาเรนะ สังฆัง ปูเชมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศน์ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี ล้อมระวังดี ศีลปารมี บังหอกดาบ เมตตาปารมี ผาบแป๊ตังปืน ตานะปารมี หื้อเป๋นผืนตังต่อ อุเปกขาปารมี หื้อก่อเป๋นเวียงเหล็ก เนกขัมมะปารมี หื้อก่อเป๋นก๋ำแปงเป๊ก สัจจะปารมี หื้อแวดระวังดี เป๋นไม้ไต้ขันตีปารมี ก๋ายเกิดเป๋นหอกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ผันผาบไปตุ๊กหนตุ๊กแห่ง แข็งแข็งแรงแรง ปราบฝูงมาร ผีสางพรายเผตตุ๊กตี้ภพตี้ปังไป นี่นางแม่ธรณี อัศจรรย์โสสะเหมือนฝัน อยู่ข้างๆ น้ำนาที นองกว้างต่อกว้างแตกตี้ฟองนา นองนานอก ก๋ายเป๋นข้าวตอกดอกไม้ มาถวายปู๋จาพระแก้วแก่นไท้ สถานพระพุทธังเลย จุ่งมาผายโผด จุ่งอนุญาตโต้ษโผดผู้ข้าแต๊ดีหลี นางแม่ธรณีออกมาลีดมวยผมอยู่ข้าง จักฮ้ายคายคะจักงาสับดิน ป๊นน้ำนันที ลงพัดผายคอ จั้งผายหักตบเต้า พญามารฮ้องเอาเอา ปูนกั๋วกับยอมมือคืน ทูลหัวใส่เกล้าว่า ผู้ข้านี้ได้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า มีบุญสมภารอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมี ไหว้เก้าจั๊น ตางไหว้ตางหน้าก็ได้เก้าจั๊น ตางไหว้ตางหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนดั่งฝนแสนห่า ก็บ่มีจักมาใก้ได้ ข้าพเจ้าเลยได้ไหว้ว่า พระพุทธคุณัง พระธัมมคุณัง พระสังฆคุณัง พุทธะอินตา ธัมมะอินตา สังฆะอินตา อัสสะ อับแม่นางธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันว่าผู้ข้าได้ละนึกกึ๊ดเถิงคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระปิตา คุณพระมารดา คุณพระอุปัชฌาย์ ครูบาอาจ๋ารย์ คุณแก้วเจ้าตังสามประก๋าน คุณแดด คุณฝน คุณน้ำ คุณลม คุณดิน คุณไฟ คุณกุศลเจ้า คุณพระเจ้าต๋นภาวนาก็ดี คุณนางทาราเจ้าก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี ขอจุ่งมาฮักษาตังก้ำหน้าก้ำหลัง ยังตั๋วต๋นแห่งผู้ข้าในวันนี้ คืนนี้ ยามนี้ จิ่มแด่เต๊อะ นะอุดนะอาด นะปัดนะปิด พระเจ้ามีฤทธิ์ปิดโดยพุทโธ นะโมพุทธายะ วะบังบัง โอม สวาหะ พุทโธ พุทธังฮักษา ธัมโม ธัมมังฮักษา สังโฆ สังฆังฮักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ อายุ วัณโณ สุขัง พลัง กราบนึ่ง กราบสอง กราบสาม เอาละเนาะ ศรัทธาญาติโยม ศรัทธาสาธุชนพุทธบริษัทเฮาต้านตังหลาย ได้ย้อมจิตย้อมใจ๋ เปื้อตี้จะได้รองฮับเอาพระสัทธรรมเตสนาแบบปื๊นบ้านล้านนา วันนี้ก็จะได้เตสน์น้ำเตสน์ธรรมแบบปื๊นบ้านล้านนาต่อจากปุตติแล้ว พระธรรมเตสนาเรื่องสุวัตตกุมารเขียวสองมอน วันนี้ก็จะได้เตสน์ธรรมผูกต้วนสองเนาะ สุวัตตกุมารเขียวสองมอน ก็ได้ดำเนินมาแล้วในผูกต้วนสอง ก็เจิญจวนศรัทธาญาติโยมต้านสาธุชนเฮาต้านตังหลาย ได้ตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเตสนาแบบปื๊นบ้านล้านนา สุวัตตกุมารเขียวสองมอนผูกต้วนสอง ได้ตั้งอกตั้งใจ๋ฟังเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะโต กุมารโล ลำดับธรรมเตสนาต้วนตี้มาเถิงสองกุมารปี้อาย เมื่อนั้นเจ้ากุมารผู้ปี้จึงเจียรจา กับรัตนาน้องแก้ว วิบากจาติแล้วเฮากระตำยังกรรมหลายอันหลายเยื่อง อันเป๋นเครื่องบ่ดีจึงสนอง สองสาลีเขาปี้น้องลองร่ำไห้วิงวอน ดูว่าป้อเขาสอนมารดาแม่นาใบใจ๋ดำ มันมีกำเคืองโขดลาบ่มีโต้ษสัง ดังลือมันหันเฮาปี้น้องบ่มีโต้ษของกั๋น สางป้อยมาตี้หลังเขาลายพ้อยเลือดย้อยเป๋นถ้อยไหลหลั่งลง ยินกับอกแต๊ใส่แม่นาใบปาลา ป้อของเฮาหันบ่ปาก ยินกึ๊ดยากเหลือใจ๋ บ่มีใผเหมือนแม่ปันเข้าหื้อแก่สองเฮา เถิงเวลามาก่อมสองเฮาม้อยหลับไปบัดนี้ สายใจ๋ ต๋ายไปแล้วละลูกแก้วปุตตา หื้อเวทนาตุ๊กข์โศกวิปโยค ถนัดใจ๋แม่ไปอยู่เสียตี้ไหน จุ่งมีใจ๋จ้วยลูกหื้อป๊นโศกตุ๊กข์ผาน แม่นาใจ๋มารมาด่าตี้ต่อหน้าปิตา ปอยบอกคุณนาสักหน่อย สองอ่อนน้อยตุ๊กข์เหลือใจ๋แลนาตะตา ในกาละนั้นไส้แม่นาใบใจ๋งอมันมาป่องสนส่อกับต๋นป้อเศรษฐี หื้อเอาสองสาลีไปป่อยอยู่คาก้อยลุ่มลา มันจ๋ากำดังนี้ ปนเสียงตี้เหลือใจ๋กั๋นเจ้าจอมแปง ยังฮักลูกข้าน้อยถูกขอลาหนี ปี้ว่าปี้ยังฮักข้า เอาสองกำพร้าไปดงในไพศาลป่ากว้าง อาเกียนเต๋มไปโดยแรดจ๊างและเสือหมี หื้อเอาสองสาลีไปป่อยตั๋วปี้เจ้า ป่อยก้อยคืนมา ข้าบ่ไกลกาจากเจ้า จะอยู่เตี้ยงเต้ายาวะจีวัง บ่มีตุ๊กข์สังลำบาก ลูกน้อยหากบ่ควรคุย ดูแลสุขีแต๊ไส้ บ่โศกไหม้ยินดี มันมีกำสนส่อถ้อยใค่หื้อสองอ่อนน้อยตุ๊กข์ผานมีตัณหา มันมืดกุมโมหะ ซุ่มปะโลใจ๋มัวเมา ฟ้าวฟั่งแม่นาคหากจ๋ำไป ป้ออาลัยฮักลูก ขอสืบผูกสืบหื้อ ค้างอื้ออื้อตวงถ้อย ว่านางจักผ่อนหายเสียหลาย เพลาหายเกียจ บ่เบียดเสียดลูกปุตตา นางมายาซ้ำโขดใหญ่ใจ๋ฝักใฝ่บังอย่าง หน้าต๋าจังคิ้วไขว้ จ๋ากำใหญ่มาแถม ข้าตึงบ่แอมเอื้อมข้าง บ่อ้างว่าจักเอาเป๋นผัว จักเก็บขัวปิ๊กปอก บ่อยู่กับคนสอกกอกโลเล และนา เมื่อนั้นเศรษฐีหลวงผู้ป้อฟังกำสนส่อเมียมัน บ่เกิดสังยังลูกจากตุ๊กข์โศกโศกา จึงได้หน่อเจียรจา กับลูกเต้าสองหน่อเนากุมาร ว่าตาตาดูลาลูกฮักแก่ป้อจักปาสองน้อยหน่อ ละก๋างดงในไพศาลป่ากว้าง จักไปผ่อจ๊างและสิงสา เก็บตังผาลาลูกไม้ลูกหน่อไท้ จุ่งไปตวยทะลาภะคะวะจะนัง สุตวาสองปุตตาปี้น้องได้ยินป้อฮ้องว่ามา มา สองขาก็หกมาโดยรีบ ผู้ป้อถีบโดยแฮง สองกุมารแล่นคุยคายต๋ามป้อ สองเจ้าหน่อจอมลางไปเร็วปันเร็วรีบ บ่ฮู้ตี้หนใด เตียวตางไก๋อิดหอดไปลอดห้องดงนา ต๋าวันลาวะว่องจักไก๋ฮ้องปอกแฮง สองเปิงแปงอยากเข้า ป้อเจ้าจึงจวนเก๋ณฑ์ สองนารินทร์อิ่มแล้ว ส่วนหน่อแก้วสุวัตตะกุมารก็หักเครือนา เจือบไว้ใต้ฮ่มไม้เฟยนา สองกุมาราปี้น้องก็จะเซิงป้อออแอ สองต๋าแลข้าก้อยเจ้าออดน้อยก็ม้อยหลับไปในดงไพรป่ากว้าง เต๋มไปโดยแรดจ๊างและเสือหมีและนา อัฏฐเศรษฐี เตสวะเตวะกุมาโร อันว่าสองกุมารน้อยหน่อหลับอยู่หั้นนอนดี เหตุว่าสองสะหลีเดินลากก๋างป่าไม้หากอิดแรง นอนสะแก๋งดีเหมือนแต้น ป้อแก่นไทยลวดแล่นหนีละ สองสะหลีอยู่หั้นจึงดลดันต่อมักกา เร็วคืนมาเตียวตองมาลอดห้องกองตาง จักดาใก้เถิงเฮือนเก่า ก็กึ๊ดเล่าไปมา มีสิเนหาฮักลูก กึ๊ดใจ๋ถูกไปหลัง เมื่อแม่เขายังอุ้มหอบจูโจมจูบกอดประวาน บอกหื้อตกสังสักสิ่ง ข้าวน้ำยื่นปันกิ๋น บัดนี้สองนารินทร์บ่มีแม่ ตุ๊กข์นักแก่แดนดาย ก๋างดงไพรป่อยไว้ ลูกหน่อไทยเตี้ยงจักต๋าย ฝูงเสือลายจักล่า เอาเจ้ากำพร้าไปเป๋นอาหารในดงดาน ห้วยใหญ่กูบอกหันหน้า ลูกแก่นไทยปอสองจะแล เศรษฐีปิตาหะทะเยนะ โสกาวินโตเตนะ ปุตเต ส่วนเศรษฐี ผู้ป้อล้ำเปิงต่อลูก ปุตตาจึงควรลาไปหาลูก เกิดถูกต้องในใจ๋ แม่เขาก็ต๋ายไปแล้ว บ่ควรเจื้อแม่แก้วกั๋นนี้ กูจักเอาไปเอาสองสะหลีมาอยู่ในแห่งห้องเฮือน กูทะลากั๋นขะนิงในใจ๋ดังนี้แล้ว เศรษฐีก็กาดแก้วไปดง ไปลอดโขงในป่า ไปปันกว่าแผวเถิง หันกุมารีเลิงปี้น้อง นอนหลับซ้อนเรียงกั๋น จึงกึ๊ดเถิงกำเก่า อันเมียเล่าจ๋ำนี้ แต่หัวตี๋ว่าแล้ว นางแก้วจักปอกหนีเสีย ใจ๋โลเลเข้าออก เศรษฐีซ้ำปอกคืนมา น้ำต๋าปังอาบหน้า เอ็นดูแก้วกำพร้าตังสอง เตียวไปมาคืนปอกตวนสามคอบสามตี๋ กำเจ้ามีจัดแล้ว ลวดละลูกแก้วอยู่ก๋างดง คืนสู่โขงเฮือนเก่ามาแผวเล่าเฮือนต๋น นางเมียจื้นยาวจึงฟ้าวฟ้าวมาหา ดีแล้วนาผัวเจ้าจักอยู่กั๋นกุ้มเฒ่าต่อเต้ารอดจีวังบ่มีสาง มาปานเกี่ยวก็นองเหนียวหัวใจ๋ จักกิ๋นอันใดก็ได้ บ่มีใผใค่ล่ำวอนขอสุขแต๊หนอผัวข้อย ข้าน้อยลวดยินดีปีติดี จืดยาวเหมือนได้ผาบดาวจมปู เอาสัตถูในเฮือนออกได้ ข้ามอนไท้สาธุก๋านแลนาตะเว กุมารานัง ติสวา เยวะ ปุญจินตั๋ว ส่วนอันว่าสองกุมารน้อยเนตรนอนอยู่งองดงนา เถิงเวลาตื่นแล้วปอยบอกหันป้อแก้วแต่คนใด น้ำต๋าไหลอาบหน้าเซาะไซ้หาป้อไปมา ส่วนเจ้าลันตนาผู้น้องลองเรียกถามปี้จายเดียวว่า ป้อเฮาจักเตียวไปป่า หรือว่าไปต้าน้ำนั้นมา หรือว่าไปหาปลาลูกไม้จักนำมา คือสองหน่อไท้เฮาลา บ่อันป้อไปหาอำปาลูกสมไปไก๋ป๊นตี้นั้นมา เจ้ารัตนาปี้น้อง หาป้อออกไท้ของต๋นเจ้าสุวรรณตา ลมเล่าหอบเอาน้องเจ้าอมกับอก น้ำต๋าตกไหลหล่อว่ากำเดียว ป้อเจ้าจักมา ป้อไปหาหัวมันและลูกไม้กั๋นได้แล้ว ก็จักปิ๊กปอกมาหา เมื่อเจ้ารัตนาฟังปี้นากี้ไห้สะอื้นคำ ยกตี๋นตำเตียวตองสองปี้น้องจักเดินดงพับแอ่วโขงปับไม้ซอกหาป้อออกไท้ไปมา ต๋าวันกาไก๋ค่ำป้อลาพร่ำไปไหน หรือว่าเสือตั๋วใดใจ๋บาปมากั๋นคาบเอาไปกิ๋น บ่อันก็ฮอยว่านกหัสดีลิงหลงล่าเอาป้อกว่าไปกิ๋น บ่อันป้อลากว่าฮักหนีไป จักเป๋นสันใดก็บ่แจ้ง สองปี้น้องแสงคับหาฮู้ว่าเตียวมักกาปัดต้องหลงไปหลอดห้องหนไก๋ ปอยมาละสองจอมใจ๋ลูกน้อยมาปอยไว้ในดง ฮู้ว่าต๋ายในโขงห้วยใหญ่ลาคาบไว้หั้นแลป้อเหย ปิต๋าเหย ต๋นป้อสั่งบ่มาหาลูกและจวน ปิ๊กปอกคืนเมืองสองเขือคนปี้น้องอันเกิดฮ่วมต๊องแม่เดียวมา ป้อได้ลุมลามาแต่น้อยแม่ก็ปอยต๋ายเสีย มาละเขือข้าเวทนาหาป้อเป๋นตุ๊กข์แต๊หนอเหลือใจ๋ กั๋นว่าสองเฮายังบ่ต๋ายเสียในป่าจะอุปการ ป้อต่อเต้ายาวะจีวัง กั๋นสองเฮาดับจิตต๋ายในป่า ก็ขอขับมาโต้ษโตสาอันป้อได้ลุมลาเขือข้าตั้งแต่น้อย และยามแดงป้อจอมแป๋งหักลูก อุ้มจมจูบดมไข่ ป้อจอมใจ๋อุ้มเจียอาบน้ำลูกหมดใส เมื่อเป๋นหวัดไอเมื่อยไข้ป้ออยู่ใก้ ทุกค่ำเจ๊าลูบหลังนอนและนา เมื่อนั้นสองโสภาหน่อไท้เข้าป่าไม้ขับหายังปิต๋าต๋นป้อสุดจั้วผ่อบอกหันนาย เตียวไปมาหลายเผ่าคบตี้เก่าหลายตี้ก็บ่หัน สองสะหลีป้อเจ้าต่อเต้ารอดคืนหลัง เจ้ารัตนาฮ้องไห้ว่าป้อออกไท้จุ่งมาปิต๋าเหย ป้อข้าปอยไปนากว่าตังใด เขือข้ามีใจ๋ฮักป้อกึ๊ดต่อเจ้ายินผาน ปากั๋นกิ๋นอาหารลูกไม้สองแก่นไท้มองยินมองและนา อัฏฐะเมื่อนั้นเจ้าสุวัตตะปี้อ้ายก็ไหว้นาล่อเจียรจ๋าว่ารัตนา น้องปี้ลาก็เถิงตี้ยิน ผ่านก๋างดงดาน บ่มีกู้เต้า มีปี้น้องอยู่ก๋างไพร มาเป๋นตุ๊กข์ใจ๋แต๊ไส้ ซอกหาป้อออกไท้ หายไปจักไปตางใด ก็บอกฮอดใจ๋แห้งฮอดก๋างดงแลนา ตันตากำมาวิปาเกนะ ติเน จักจ๋าโดยวิบากอันสอง เจ้าหากกระตำมาแต่ปุพเพจาติก่อน เมื่อสองน้อยอ่อนเกิดเป๋นลูกนายพราน สองเจ้ากิ๋นอาหารคาบข้าว มีแมวนึ่งเล่าเตียวมา สาบกิ๋นปลาสองหน่อ เจ้าสองเจ้าผ่อเล็งหันยังแมวดำนั้นไส้ สองเจ้าไล่ปบตี๋ เหตุว่ามันบ่ดี แมวถอยยับไปป่อยในไพรวันนั้นแลนา ตันตากำมาวิปาเกนะ กุมารา นิจัตถาเลตวา ตันตา ในกาละนั้นไส้ วิบากได้มาเถิงสอง ปิงเปิงปี้น้องแม่นา ร้องส่อปบตี๋ หาตี้จักดีบ่ได้ บาปนั้นใคว่เถิงมา สองแม่นาสนส่อ เอาสองน้อยหน่อกุมารไปป่อยดงดาน น้อยใหญ่ก๋างป่าไม้หมู่เสือมี เจ้าสองสะเหลปี้น้องไห้ลำร้องไปมา ภาพดงหนาในเถื่อน บ่ได้เงื่อนตังใด ยินตุ๊กข์ใจ๋นักแก่ บ่มีแม่เจยจม สองอุดมปี้น้อง ไห้ลำร้องไปมาแลนา อัฏฐะ ในกาละนั้นเล่า ยังมีแม่ยักษ์เฒ่าเตียวมาเซาะหาอาหารในป่า เตียวสอดล่ามาหัน สองจอมท่านหน่อไท้ ยินเสียงฮ้องไห้เวโวนมาเหมือนเสียงคนมองไขว้ มันจึงนึกได้ว่าคนใดอาหารกู มีในป่ากูแอ่วล่าเดินมา บัดนี้นา มาถูกแล้ว ยินเสียงจะเจียวไปมา ก็ลางว่าเป๋นอาหารกูแต๊ไส้ แม่ยักษ์ได้แจ้งยังกำ ยกตี๋นตำตวยสู่ยังตี้อยู่ เจ้ากุมารจึงแถลงก๋ายกระเปดเป๋นหญ้าเฒ่าหัวซา แล่นเข้ามาสู่ใก้ ถามหน่อไท้สองจายว่า ดูราเจ้าสมสายน้อยอ่อน ใผบอกหอนปบตี๋ดังลือ ป่อยหมากไห้ในป่าไม้ดงเขียว สองคนเตียวโหยใหญ่ ป้อเจ้าแก่นไท้มีในดังลือ ละสองสายใจ๋อยู่ป่าแก้มสัตว์ล่าเสือมี บ่มีใผเป๋นกู้มาอยู่นี้สันใด กำเคืองใจ๋มีมาก ขอเจ้าบอกไขปัญญา ใค่ฮู้แจ้งกำเก่า ฮู้ว่าสองเจ้าถูกลงทัณฑ์ในดงดำห้วยใหญ่ก๋างป่าไม้เสือมี ใผมาละเวกระตำโต้ษเจ้าน้อยอ่อน กระตำผิดสังเป๋นสันใด บ่แจ้งจุ่งแสงไขปันแก่เฮาแด่เต๊อะ ตถา โสวะโต กุมารโล ส่วนว่าเจ้าโสวะตะกุมารผู้ปี้ฟังกำตี้ใหญ่หลวงว่า ดูราแม่เฒ่า อันเตียวไต่เต้ามาหา อันว่าสองละปี้น้องได้เกิดฮ่วมต๊องแม่เดียวมา ส่วนปิตาต๋นป้อฟังกำสอบเมียมัน อี่ใจ๋ดำแม่นาบอกป้อข้าเอามาป่อยก๋างไพร ข้ามีใจ๋ตุ๊กข์ยาก บอกฮู้ว่าป้อแก่นไท้ฟังกำมัน จะแลนา อันว่าแม่ยักษ์ตั๋วกากับเปตนา เป๋นคนมีใจ๋จมจืดยาว สองหน่อเต้าอย่าเคืองใจ๋ จุ่งเตียวไปโตยญาติ เอาเจ้ากว่าไปเฮือน เจ้าอย่าเคืองใจ๋มุ่ง วันนาปุ้งเรืองราย อย่ามีใจ๋ฮักเจ้ามาก ออกพรากจากดงไพรแลนา แม่ยักขินีใจ๋จื้นฮักเจ้าคำหมื่นสองจาย แม่ยักษ์ก๋ายกับเปต เหตุบ่มีลูกสักคน ฮักเจ้าสององค์บ่คาย ซ้ำเป๋นแม่ไม้ผัวต๋าย ก็มาซอกหาเยื่องอาหาร ตังอำปาและม่วงไข่และลูกไม้หลายประก๋าน อันเป๋นอาหารสองเจ้าตกค่ำเจ๊าคืนวัน สองกุมารปี้น้องในแห่งห้องดงไพรจะแลนา เนติตัง ขิยา สังวรรณนาวิเศษ จากห้องเหตุสุวัตตกุมารเขียวสองมอนผูกตวนสอง ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ต้านสาธุชนเฮาต้านตังหลาย เนาะ ก๋านได้เตสน์เตสนาธรรม เนาะ ตลอดเถิงว่าได้สดับฮับฟังยังพระธรรมเตสนาอันมีจื้อว่า สุวัตตะเขียวสองมอน ก็ปริปุณณัง ผูกต้วนสองเนาะ ศรัทธาญาติโยมเฮาต้านตังหลาย ก็จะได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย ได้สดับฮับฟังกั๋นแถมครั้งนึ่ง เพราะเหลียวผ่อเวลาก็มีเวลาเหลืออยู่มอกปอสมควร ก็จะได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยมต้านสาธุชนเฮาต้านตังหลาย ก็เนื้อหาใจ๋ความสำคัญแต๊ๆ นี่ ในธรรมนี่ก็บ่ปอยาวเต้าใดเนาะ ศรัทธาญาติโยม ก็บ่ได้ยาวเต้าใด ก็ย้อนไปเมื่อผูกตี้นึ่งเนาะ หลังจากตี้แม่ของเจ้าสองคนสองกุมารนั้นนี่ มีสุวัตตะกุมารเป๋นปี้อ้ายนี่ ได้ต๋ายไป ป้อก็อยากจะได้แม่เนาะ ได้อยากจะได้แม่ใหม่มาเลี้ยงดู ยังลูกยังเต้าก็เลยไปเซาะไปหา ก็ได้ไปได้ยังนางกาลกิณีเนาะ นางกาลีคนนึ่ง ได้มาเป๋นแม่ พอแม่นะมาเถิงบ้านนี่ ศรัทธาญาติโยม เอามาปะใส่สองเจ้ากุมารก็กึ๊ดว่า เอ้า มาเซาะหาตุ๊กข์หื้อกูแถมแล้ว ก็เลยได้บุบได้ตี๋ได้ด่านี่ ต่อหน้าต่อต๋าป้อ ป้อก็บ่ได้เดือดได้ห้ามหยังสักอย่างอะ เหตุว่าฮักยังนางเนาะ ฮักยังแม่ใหม่ ฮักยังนางเมียใหม่ บุบตี๋ลูกตั๋วเก่าจ๋นหลังพักหลังพ้อย เลือดไหลย้อยเป๋นสาย ลูกไห้อยู่หั้นวายวายวายอะ ป้อก็ตึงว่าหยังอะ ดักอยู่หั้น โอ้ เป๋นดีเอ็นดูเนาะ ศรัทธาญาติโยม แม่น้ากับลูกเลี้ยงนี่ เหมือนกับลูกเขยกับป้อเฒ่านี่กั๋นเนาะ มันตึงบ่ปอเข้ากั๋นเต้าใด ก็อยู่มานี่ ศรัทธาญาติโยม ลูกก็โดนบุบโดนตี๋ตึงวันตึงวัน นางก็กึ๊ดว่าบ่ใจ้ลูกตั๋วเก่าอะเนาะ บ่ใจ้ลูกตั๋วเก่า แล้วก็มันเซาะหาตุ๊กข์อะ ข้าวก็ได้เซาะหาหื้อกิ๋น อาหารน้ำก็ได้อาบหื้อ โอ้ มันมาเป๋นตุ๊กข์โลยเนาะ กึ๊ดในใจ๋นะ ศรัทธาญาติโยม บ่จ้างจะเยียะใดล่ะ เมินเข้าเมินเข้าก่อน ลูกก็มีความตุ๊กอกตุ๊กใจ๋ว่า โอ้ ป้อก็บ่ฮักเฮาเหมือนเก่ากา ขนาดแม่ตี๋เฮาตึงสองคนน่ะ จ๋นเลือดไหลหลั่งย้อยเป๋นสายออกมานี่ ป้อก็ยังบ่ว่าแม่หยังสักกำ โอ้ นี่นักแก่ นักแก่ นี่เนาะ กึ๊ดในใจ๋อันนี้ จ๋นมาวันนึ่ง ศรัทธาญาติโยม ผู้เป๋นเมียนี่นะ ได้ไปสนไปส่อ ไปอู้ว่า โอ้ ลูกสูนี่นี่ แถมเมินแถมนานนี่จะเซาะหาตุ๊กข์หื้อเฮานา บ่ได้จ้วยเซาะเวียกเซาะก๋านหยังสักอย่าง อาจจะมาเป๋นตุ๊กข์เฮาแถม สูเอาลูกไปป่อยป่าเต๊อะ ทำทีแสร้งว่าเอาลูกไปแอ่วป่า แล้วก็ป่อยเขาไว้หั้น มันตึงปิ๊กบ้านปิ๊กเมืองตึงบ่ได้แน่นอน ก๋านว่าสูบ่เอาลูกไปป่อย ข้าก็จะหนี สูเลือกเอาว่าสูฮักลูก ว่าสูฮักข้า นี่โล สนส่อป้อเศรษฐีอะ เศรษฐีก็เป๋นก้ำกึ๊ดอะ อันนั้นก็ลูก อันนี้ก็เมีย เอา จะเยียะจาใด แล้วศรัทธาญาติโยมกึ๊ดลอ ว่าอะหยังจะชนะใจ๋ มันก็เมียวันค่ำกั๋นเนาะ ศรัทธาญาติโยม เฮ้อ มันก็เมียนะก็ชนะใจ๋ปู่เศรษฐี เออ ก็เลยได้แสร้งอุบายอะ ได้แสร้งอุบาย แต่ว่าเจ้าสุวัตตะกุมารนี่ ศรัทธาญาติโยม ได้ยินแม่น้าเปิ้นอู้แล้วเนาะ ได้ยินนางกาลกิณีนี่นะ อู้เรียบร้อยแล้วก็ทำใจ๋แล้ว แล้วก็ลองใจ๋ป้อว่าป้อจะเลือกใผเนาะ จะเลือกเฮาก็ว่าเลือกอัน ย่านี่ เป๋นว่าป้อนี่เลือกแม่น้าเนาะ ก็เลยออกอุบายหื้อเอาสองกุมารเนี่ยไปแอ่วป่าแอ่วดง เมื่อแอ่วป่าแอ่วดงแล้วนี่ ศรัทธาญาติโยม ก็เลยเอาไปป่อยป่าเนาะ เฮาน้องนี่ก็บ่ฮู้หยังอะ ตื่นขึ้นมาก็ไห้หาป้อ ว่าป้อไปตางใดนะ ความเป๋นห่วงอะเนาะ ลูกก็เลยกึ๊ดว่า โอ้ ป้อนี่ไปตางใดเหียนะ ป้อไปตางใด เดินต้าเดินตางไปหลงป่ากา เอ๊ะ กาว่าอันหายไปตางใด นี่ กึ๊ดในใจ๋อั้นน่ะ ศรัทธาญาติโยม กึ๊ดในอกในใจ๋ ว่าเสือสิงห์กระทิงแรดจ๊าง กาว่านกหัสดีลิงคาบป้อเฮาไปกิ๋นเหียละกา ต๋ายเหียละกา กึ๊ดนั่นน่ะ แต่ว่าเจ้าสุวัตตะกุมารนี่ ฮู้อยู่ในใจ๋แล้วว่าป้อมาป่อยแน่นอน ก็เลยได้บอกหื้อน้องเนาะ ว่า โอ้ บ่เป๋นหยังอะ ไป เฮาไปตวยหาป้อไป นี่โล แสร้งบ่หื้อน้องได้โศกได้เศร้าได้ฮู้ความจริง ก็เลยหื้อได้เดินต้าเดินตางไป เข้าป่าเข้าดงไป จ๋นไปรอดยังสถานตี้นึ่งนี่ เป๋นตี้หากิ๋นของนางยักขินี ศรัทธาญาติโยม นางยักขินีออกหากิ๋นก็ไปได้ยินใส่เนาะ ไปได้ยินใส่เสียงคนไห้คนหุยอยู่ในป่า กึ๊ดในใจ๋ว่า โอ้ วันนี้อาหารอันโอชะกูมาแล้ว เห็นเนาะ ฮอดเต้า วันนี้กูได้กิ๋นจิ๊นคนโลย ก็เลยได้แถลงก๋ายกับเปตเป๋นย่าเฒ่า เปื้อตี้จะไปผ่อว่าเป๋นใผอยู่ตางใด ไปหันสองกุมารเนี่ย ศรัทธาญาติโยม นางยักขินีก็เป๋นแม่ม่ายผัวต๋ายเนาะ โอ้ เกิดความสิเน่หาฮักอะ กิ๋นบ่ลงแล้ว ศรัทธาญาติโยม เนาะ ละอ่อนมันหน้าต๋าดีต๋างาม มันหน้าต๋าดีต๋างามนั้นก็เลยฮัก ก็เลยถามว่า สูเจ้าตังสองนี่เป๋นละอ่อนอยู่ ยังมาเดินอยู่ในป่านี่ ป้อสูตังหลายมีไหน นี่โล ป้อสูเจ้ามีไหนอยู่ตางใด แล้วมาอยู่ในนี่นี่เป๋นเสือเป๋นสิงห์บ่กั๋วกา มันคาบไปกิ๋นเนี่ยก็ โอ้ แล้วอะ ต๋ายอะกา เจ้าสุวัตตะกุมารก็เลยเล่าหื้อฟังอะ ว่าป้อเอามาป่อยนะ ป้อเจื้อกำแม่น้ำอย่างอั้นอย่างเอี้ยเนาะ เล่าหื้อฟังตั้งแต่เก๊าแหละ นางยักขินีนี่บ่กิ๋นแล้ว เลยฮักอย่างลูกอย่างเต้านี่ ศรัทธาญาติโยมก็เลยปาไป ปาไปตี้อยู่เนาะ ปาไปตี้อยู่ ไปเซาะอาหารก๋านกิ๋นหื้อกิ๋น เซาะพาราลูกไม้หื้อกิ๋น ดูแลเจ้าสองกุมารเป๋นอย่างดี เนี่ย ศรัทธาญาติโยมก็เป๋นบุญเนาะ เป๋นบุญตี้ยังปะใส่นางยักขินี และเปิ้นก็ได้อู้เถิงว่ากำเก่าของเจ้าสุวัตตะกุมารกับน้องเยียะใดเถิงปัดพรากจากป้อจากแม่ ก็ย้อนว่าจาติก่อนๆ นั้นเกิดมาเป๋นคน ได้เอาแมวไปป่อย หื้อมันปัดพรากจากป้อจากแม่ กำตั๋วนั้นน่ะ ก็เลยมาไขว่ยังจาติตี้ได้เกิดมาเป๋นเจ้าสุวัตตะกุมาร ได้ปัดพรากจากป้อจากแม่ เพราะเหตุว่าเอาแมวไปป่อยป่า นี่เนาะ อันนี้เปิ้นอู้ในธรรมนะ ศรัทธาญาติโยมต้านตังหลาย อันนี้ก็เป๋นธรรม สุวัตตกุมารเขียวสองมอน ผูกต้วนสองก็ปริปูรณังไปเป๋นตี้เรียบร้อย มาเหลียวผ่อเวลา ก็ยังมีเวลาเหลือแถมประมาณ 10 นาทีเนาะ ศรัทธาญาติโยม ก็จะได้เปิดสายหื้อกับศรัทธาญาติโยมได้โทรมา ก็เป๋นก๋านเช็คผลก๋านฮับฟังไปในตั๋วตวยเนาะ ว่าสัญญาณเป๋นจาใดพ่องเนาะ สัญญาณเป๋นจาใด อยู่ตี้ไหนตังใด ชัดเจนกาว่าหยังจังใดก็โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าได้เน่อ ตี้เบอร์โทรศัพท์ 0865878177 0865878177 อ้าว ฮับสาย เจริญปอน นมัสก๋านเจ้าพระครู ยายพร ยายพร ค่ะ ได้ยิน ได้ยินแบบเนี้ยอะ ชัดเจนดีเนาะ ยายพรเนาะ เจ้า ได้ยินจะทีเนาะ ฝนตกก่อ เออ ตกเจ๊าน้อยอะ ตก เดี๋ยวนี้มันหน่อยตกแล้ว ตะวานี่วันค่ำก่า ตะวานี่ ว่าก็ตก วันซืนก็ตก ตกทั้งวัน โอ้ นั่นน่ะ เย็นดี เย็นดี เอาวันนี้จะตกบ่ตกมาเด้อ ก็นาว่านา รอผ่อต่อไป เฮ้อ มันตกก็เมื่อคืนน่ะ เมื่อวานมาตกก็ได้ ได้ซักผ้าซักผ้า เออ มันไปไหนยากอะมะเนาะ เจ้า เมื่อคืนน้องแพรไม่ได้ไปไหน พระคุณสบายดีเนาะ สบายดี สาธุโมทนา เจ้า นมัสก๋านเจ้า บุญฮักษา เจ้า อ้าว ครับ สายต่อไป เจริญปอน เจ้าพระครู ว่าเป๋นคนสู้ชีวิตอาจ๋ารย์เด้อ ชัดเจนดีเนาะ เจ้า ชัดเจนดีแล้ว บ่มีฝนบ่ตกเจ้า เอา ต๋ามเปิ้นมี อันนี้ก็มีให้น้อย ได้ยินอยู่ป๊อกแป๊ก ป๊อกแป๊ก นี่บ่มีเจ้า เจ้า ไหว้สาเจ้า สาธุ โมทนา 0865878177 เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน้อ ฟังคลื่น 98.75 วัดห้วยตองสัก ชัดเจนดีเน้อ ได้ไหว้พระ ฟังธรรมกับต้านพระครูตั้งเมื่อตี 4 มาแล้วเน้อเจ้า โอ้ อัน แม่นะ มีใจ๋ดำก่ำเศร้า ไปแปะใส่ยักษ์ แม่ยักษ์หั้นเปิ้นยังใจ๋ดีอยู่เนาะเจ้า นั่นนะ กาเป๋นบุญตี้ยังได้ เออ ปะ เป๋นบุญ ใส่แม่ยักษ์ เปิ้นยังมีอยู่ โอ้ ขนาดป่อยแมว เอาแมวจะพรากป้อพรากแม่ ยังเป๋นก๋รรมอย่างอี้เต๊อะเจ้า โอ้โห เจ้า ทรัพย์ทุกสิ่งทุกอย่างมันก็ยังคนเนี่ยเนาะเจ้า นั่นนะ กา สาธุโมทนา เออ กราบไหว้สาเน้อต้านพระครู บุญฮักษา สาธุ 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 เจ้า เจ้า อ้าว 0865878177 เจริญปอน ไหว้สาครับต้านพระครู มาแล้ว มาแล้ว นานน้อย บ่ได้ยินเสียงกั๋นจัดเมินนี่ ครับ ขาดเมินน้อย ฮอดอยู่ครับ วันนั้นก็เก็บวันนั้นได้มาจากนั้นครับ อย่างเจียวๆ ในวันนี้ครับ โอ้ เทศน์ก็ม่วนดีเนาะ แม่ ชัดเจนดีเนาะ ป้อหนานเนาะ ครับ ครับ ยังชัดเจนนะครับ ฟังดีๆ ครับ เร็วๆ เลยครับ โอ้ ฝนตกก่อตางเมืองน่าน ตกอยู่ครับ เดี๋ยวนี้ก็ตกเจอนะครับ ท่านพระครูครับ โอ้ แปลว่าตกหนักเหมือนกั๋นนี่เนาะ ครับ ครับ ว่ากับวันค่ำนะพระครู โอ้ ถ้าจะเหมือนกั๋นนี่ แต่ว่าวันค่ำนะ ครับ นี่ก็เริ่มมาแล้วเนี่ย เสียดๆ อยู่นี่ครับเนี่ย เออ นะ ฮักษาสุขภาพเน้อป้อหนานเน้อ ครับ ก๋ำลังใจ๋พระครูนะครับ ขอพระครูได้อยู่ดีมีสุขนะครับ เป๋นก๋ำลังใจ๋แก่ลูกหลานบอกต่อไปนะ พระครูฮักษาสุขภาพดีนะครับ สาธุโมทนา ครับ สาธุครับ พระครู อ้าว ฮับสายต่อไป เจริญปอน ครับ ไหว้สาครับ ท่านอาจารย์พระครูครับ น้องเบล น้องเบล ครับ วันนี้ได้ฟังกั๋นเถิงจบเลยเน่อ วันนี้นะ ฝนตกก่อลำปาง ต๋อนนี้บ่ตกครับ ตี้ละปูนตกก่อครับ เออ ได้ยินมาป๊อกแป๊กป๊อกแป๊กมานี่แล้ว ถ้าจะหมอกอ้อยนี่นี่ นี่มันพายุจะเข้ามาอีกแล้วเนาะ อาจ๋ารย์เนาะ เอา มันต้องไปหิมสิ้นเดือนปู้นนี่ ลูกนี่นะ เถิงสิ้นเดือนปู้นนี่ก่อครับ ประมาณนั้นเนาะ จะได้ขอหื้อกำลังใจ๋ท่านอาจ๋ารย์มีสุขภาพแข็งแรง วันนี้ไปตางใดก่อครับ ขอ โอ้ วันนี้ก๋านประชุม ประชุมอันครูบาเจ้า อ๋อ ครับ จะได้ขอหื้อกำลังใจ๋พระอาจ๋ารย์นะครับผม ไปไหนปลอดภัยนะครับ สาธุโมทนา อ้าว ฮับสายต่อไป อ้าว อันนี้ก็เข้ามาแถมกำ เอา เจริญปอน นมัสการครับ ปางโมกข์ ครับ ไหว้สาครับ หลวงพ่อ ฝายหินครับ ทางขึ้นฝายหิน ชัดเจนดีเนาะครับเนาะ โอ้ อากาศถ้าจะเย็นในปีนี้ ปีนี้ถ้าจะหนาวนะอาจ๋ารย์นะ ครับ น่าจะหนาวมาเร็วปีนี้นะ เพราะว่ามันไม่ค่อยแน่นอนเนี่ย ธรรมชาติมันเบียดเนาะ ครับผม ฟังอยู่ครับ ฟังอยู่ หายไปตั้งนานแล้วนะ นานครับ นาน ก่ำลังมา เอา หลวงพ่อหลุดไปเหียแล้ว อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาท่านพระครู โห แม่ฟังแม่น้ำต๋าแม่เปิ้นจะไหลอะ จากตี้ไหน แม่อยู่สันทรายหลวงเจ้า อ๋อ สันทรายหลวง ก็แม่อันลูกแม่ซ้ำมาเสียพอดีเนาะ แม่อยู่คนเดียว อ๋อ มาจับจังหวะได้ยินธรรมพอดี เออ จะไปทำน้ำต๋าแม่ เวลากู้เตื้อแม่ลุกควาย วันนี้แม่มีใจ๋ลุกเจ๊าอะ เอา จับใส่กั๋นนี่ เป๋นบุญ เป๋นบุญแล้ว จับใส่พอดีเจ้า เสียงท่านมันเหมือนพระอันตู้บรรยงเนาะ เออ เสียงคล้ายๆ กั๋นนะ แต่อันตี้แม่จ๋ำได้ละ ต๋อนแรกแม่บ่จ๋ำละ เออ ก็ดูคนละเบอร์นะ ตี้ว่า โอ้ แม่น้ำต๋าแม่ปอไหล แม่นึกเถิงอันน่ะจ้ะ จาติก่อนเอาแมวไปปล่อยอะ ในอันในธรรมเปิ้นว่าอั้นนะ น่ะ แม่นี่เลี้ยงแมวอยู่ว่าเท่าแล้ว 18 ตั๋วอยู่ว่าต๋ายหมดอะ แม่ตึงบ่หื้อใผสักคนเนาะ เออ นะกะ เปียะเลี้ยงกั๋นไปเนาะ เจ้า น่ะ กราบไหว้สานะเจ้า สาธุโมทนา ไปหื้อกำลังใจ๋เจ้า บุญฮักษา สาธุเจ้า เจ้า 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 ขออนุญาตยกหูก่อนเน่อ ศรัทธาญาติโยม ขออนุญาตยกหูก่อน เพราะว่าเวลาก็ไล่หลังมาแล้ว เดี๋ยวก็จะได้ประกาศข่าวสารงานบุญ เพราะว่ามีข่าวสารงานบุญนี่ โอ้ หลายงาน ศรัทธาญาติโยม สองงานตี้ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมได้ฝากประชาสัมพันธ์ข่าวสารงานบุญไว้ สรุปสายก่อนเนาะ สายแรกจากยายพรร้องงัวแดง สายตี้สองจากแม่เพ็ญเวียงหนองล่อง สายตี้สามจากแม่สุขแก้วบ้านศรีเตี้ยศิลาภรณ์ สายตี้สี่จากป้อหนานประเสริฐบ้านนานน้อย จังหวัดน่าน สายตี้ห้าจากน้องเบลลำปาง สายตี้หกจากหลวงพ่อปางโม่เจียงดาว สายตี้เจ็ดจากสันทรายหลวง อำเภอสันทราย สาธุอนุโมทนาตึงเจ็ดเสียงเจ็ดสาย แล้วก็ศรัทธาญาติโยมตี้เข้ามารับชมรับฟังในการถ่ายทอดตามระบบเฟซบุ๊กเนาะ ก่อนตี้จะลาจากกั๋นไป ข่าวสารแรกเนาะ ข่าวสารงานบุญแรกนั้นก็เจิญจวนศรัทธาญาติโยมต้านสาธุชนเฮาต้านตังหลาย ตี้ได้สดับรับฟังรายการมรดกธรรมล้านนาในเมื่อเจ๊าวันนี้ เจิญจวนได้ร่วมพิธีวางศิลาฤกษ์สร้างพระธาตุเจ้าเจดีย์ ณ วัดดับภัย ตำบลศรีภูมิ อำเภอเมือง จังหวัดเจียงใหม่ ซึ่งนำโดยคณะลูกหลานของคุณแม่จันทร์ฟอง กิ่วแก้ว จะได้สร้าง ร่วมกับศิษยานุศิษย์ของพระเดชพระคุณหลวงปู่พระพรหมมงคล หลวงปู่ทอง สิริมังคโล วัดพระธาตุเจ้าสะหลีจอมตอง จะได้สร้างพระธาตุเจ้าเจดีย์ ณ วัดดับภัย ก็จะมีพิธีวางศิลาฤกษ์ในวันตี้ 15 เดือนมิถุนายน พุทธศักราช 2568 เวลา 14 นาฬิกา 30 นาที เพราะฉะนั้นก็เจิญจวนศรัทธาพระเจ้าพระสงฆ์ นักเผยแผ่ แล้วก็จาวคณะคลื่นสีขาวของเฮา ได้ร่วมพิธีกั๋น ในก๋านวางศิลาฤกษ์ของวัดดับภัย ตำบลศรีภูมิ อำเภอเมือง จังหวัดเจียงใหม่ ในวันตี้ 15 มิถุนายน 2568 ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมบอกว่า ศรัทธาญาติโยมตี้จะเดินทางไปงานวัดดับภัย อยู่ตี้ไหนตังใดก็ดี ถ้ามีความประสงค์จะร่วมเดินทางไป ก็มีรถตู้ในก๋านฮับส่ง แต่ว่าจะต้องจัดคนหื้อได้ 10 คน ก็คือว่าได้นึ่งคันรถตู้เนาะ อย่างเช่นว่าหมู่บ้านกอ มีความประสงค์จะมาร่วมงานตี้วัดดับภัย ตางสถานีวิทยุก็มีรถตี้จะฮับส่ง แต่ว่าจะต้องมี 10 คนเนาะ ศรัทธาญาติโยมก็สามารถติดต่อได้ตี้ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ต้านอาจ๋ารย์บรรยง อภิวัฒโน เปื้อตี้จะได้ไปรวมตั๋วกั๋นตี้วัดพระสิงห์ เวลา 13 นาฬิกาเนาะ ศรัทธาญาติโยม เพราะฉะนั้นศรัทธาตี้มีความประสงค์จะไปร่วมงานในก๋านวางศิลาฤกษ์สร้างพระธาตุเจ้าเจดีย์ของวัดดับภัย ตำบลศรีภูมิ อำเภอเมือง จังหวัดเจียงใหม่ ซึ่งจะได้เป๋นก๋านรวบรวมครูบาอาจ๋ารย์ นักเผยแผ่ธรรม ตลอดเถิงได้สร้างของคลื่นสีขาวเฮา ก็ได้เจิญจวนกั๋นไปร่วมงาน ในนามของคลื่นสีขาว หื้อจัดกลุ่มรวมตั๋วกั๋นหื้อได้ 10 คนเนาะ ศรัทธาญาติโยม แล้วก็ได้ติดต่อไปตี้ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม เปื้อตี้จะมีรถฮับส่งฟรีนึ่งคัน ต้องได้ 10 คนนะ ศรัทธาญาติโยม ในวันตี้ 15 เนาะ ในวันตี้ 15 แล้วก็วันตี้ 21 นั้นก็เป๋นงานหล่อเตียนเนาะ ปี๋ตี้ 18 เนาะ ของคณะสงฆ์ คณะศรัทธาคลื่นสีขาว ซึ่งปี๋นี้ก็จะจัดในวันเสาร์ตี้ 21 มิถุนายน พุทธศักราช 2568 ณ วัดแม่ฮ่องไคร้ รายละเอียดอื่นๆ นั้นก็ครูบาอาจ๋ารย์แต่ละต๋นแต่ละองค์ก็อาจจะได้อู้ได้จ๋าต่อไป ก็มีว่ามีก๋านร่วมทำบุญปัจจัยพระเจ้าพระสงฆ์พิธี วัดละ 1,500 บาท ทำบุญเป๋นเจ้าภาพเตียนถวาย 30 เล่ม เล่มละ 500 ทำบุญไฟโซลาร์เซลล์ 30 ชุด ชุดละ 500 แล้วก็เป๋นเจ้าภาพภัตตาหารเพลโต๊ะละ 1,000 บาท ก็สามารถติดต่อสอบถามได้ตี้หลวงป้อท่านพระครูชลทานพิทักษ์ เจ้าอาวาสวัดแม่ฮ่องไคร้ ก็สามารถติดต๋ามอู้จ๋ากับหลวงป้อได้ เอาละเนาะ ศรัทธาญาติโยมต้านสาธุชนเฮาต้านตังหลาย วันนี้อาตมาภาพขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยมไว้เพียงเต้าอี้ก่อนเนาะ ขอความสุขความสวัสดีจงมีแก่ศรัทธาทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง